ఫ్రాన్స్ హెచ్ఎఫ్డిఎస్ బైక్ వచ్చేసింది. బైక్కి సెల్ఫ్ కొడితే విపరీతంగా సౌండ్ చూడండి. ఇగ్నిషన్ ఆన్ చేశాను. ఇక్కడ చూసుకుంటే ఇంజన్ చూసారా, సెల్ఫ్ కొట్టినప్పుడు మనకి ఇక్కడ విపరీతమైన సౌండ్ చూడండి ఎంత ఘోరంగా వస్తుందో సౌండ్ అనేది. ఈ సౌండ్కి మనకి మెయిన్ ప్రాబ్లం వచ్చేసి ఇక్కడ చూడండి, ఇక్కడ ఒక బుష్ ఉంటుంది అనమాట. ఆ బుష్ అనేది ఫెయిల్ అయితేనే మనకి సగం మరిగిపోతేనే ఆ సౌండ్ వస్తుంది. సో నా దగ్గర అయితే ఇలాంటి మ్యాగ్నెట్ ఉంది. సో నేనైతే ఈ మ్యాగ్నెట్ అంతా మారుస్తాను. ఆ సౌండ్ అయితే పూర్తిగా అయితే పోతుంది. ఇక్కడ చూసుకుంటే చాంబర్ అయితే తీసేసాను అనమాట. చూడండి స్క్రూలు అన్నీ తీసేసాను. సో ఇప్పుడు మీకైతే క్లారిటీగా చూపిస్తాను. మనకి మ్యాగ్నెట్ తీయంగానే మీకు ఎలా ఉంటుంది అనేది లోపల సబ్జెక్ట్ అని చూపిస్తాను. చూడండి వీడియోలో కంటిన్యూ ఉండండి. మనకి పైనుంచే మనం మార్చుకోవచ్చు అనమాట. సో అది కూడా చూపిస్తాను మీకు. ఇక్కడ చూసుకోండి బ్రష్లు కూడా బ్రహ్మాండంగా ఉన్నాయి అనమాట. బ్రష్లు కూడా బాగానే ఉన్నాయి. బ్రష్లు కూడా మార్చవసరం లేదు. దీంట్లో వచ్చేసి ఇక్కడ చూసుకుంటే మోటార్ కూడా బాగానే ఉంది. మోటార్ కూడా బాగుంది. మనకి ఫెయిల్ అయ్యేది సౌండ్ వచ్చేది ఇక్కడ చూడండి ఫ్రెండ్స్. మనకు లోపల చూసుకుంటే ఒక బుష్ ఉంది. ఇక్కడ చూసుకోండి మీరు బాగా. ఇక్కడ చూసుకుంటే దీంట్లో బుష్ ఉందన్నమాట. సో ఈ బుష్ అనేది సగం ఒక పక్కకు అరిగిపోయింది. మీరు బాగా గమనిస్తే ఒక పక్కకు అనేది అరిగిపోయింది. సో దానికైతే మనము గ్రీస్ పెట్టినా కొన్ని రోజులు పనిచేస్తుంది, కానీ మళ్ళీ ఇదే కంటిన్యూగా అవుతుంది. సో దానికోసం అయితే నా దగ్గర అయితే మ్యాగ్నెట్ ఉందన్నమాట. ఈ బుష్ కూడా మార్చుకోవచ్చు. నేను ఇంకో వీడియోలో చూపిస్తాను. ప్రజెంట్ అయితే మీకు మ్యాగ్నెట్ ఉంది నా దగ్గర ఇలాంటిది. సో ఆ మ్యాగ్నెట్ వేసి మీకు చూపిస్తాను అనమాట. ఫ్రెండ్స్ చూసుకోండి, ఇది పాతది అనమాట. ఇంకోది సెల్ఫ్ మోటార్ నేను ఒక కొత్తది వేసాను. దాన్ని మ్యాగ్నెట్ బాగుంటే నేను తీసాను. లోపల మనం గ్రీస్ పెట్టుకోవాలి లైట్గా. చూసుకోండి లోపల గ్రీస్ పెట్టాను. గ్రీస్ పెట్టుకున్నాక ఇది చూడండి నీట్గా క్లీన్ చేసుకున్నాను. ఇటు పక్క ఇక్కడ చూడండి సెల్ఫ్ మోటార్ ఒక బ్రష్ మనము ఇక్కడ చూడండి లోపల స్ప్రింగ్ పెట్టి ఇక్కడ వైర్ అనేది ఇక్కడ అతికించిన అనమాట. సో బయటికి రాకుండా. సో ఇప్పుడు మనం ఇది చూడండి, ఇది పెట్టేసిన తర్వాత ఇది పెట్టాలి. సో నేనైతే చూపిస్తాను మీకు ఎలా పెట్టాలనేది. ఫ్రెండ్స్ చూడండి ఒకటి ఇక్కడ పెట్టేశాను. సో ఇక్కడ చూడండి లోపల స్ప్రింగ్ వేసి ఇక్కడ పెట్టేశాను అనమాట. సో మనమైతే ముందుగా అయితే చూడండి మోటార్ తీసేసి మనం దీంట్లో పెట్టేద్దాం నీట్గా. క్లిప్ ఒకటి పెట్టేశాను. సో చెయ్యి అనేది సరిగిపోతుంది కాబట్టి చిన్న చూడండి ఒక క్లిప్ అయితే పెట్టేశాను. పెట్టేసిన తర్వాత మనమైతే నీట్గా ఇక్కడ చూడండి చాలా ఈజీగా అయితే ఇరుక్కుంది అనమాట. చూడండి చాలా ఈజీగా అయితే మోటార్ అయితే లోపల వెళ్ళిపోయింది. సో మనమైతే నెక్స్ట్ వచ్చేసి ఇది అనేది ఇక్కడ విడదీయాలి. ఎందుకంటే విడదీయకపోతే యాక్షన్ ఉండదు అనమాట. ఇక్కడ చూడండి ఇక్కడ ఇరికిచ్చాను కాబట్టి యాక్షన్ ఉండదు. కొంచెం ముందు కూడా నెడదాము. సో ఇది ఫ్రెండ్స్ మన పరిస్థితి ఇక్కడ. ఓకేనా, ఇదైతే పెట్టేసాము. పెట్టేసిన తర్వాత ఇది చూడండి ఇప్పుడు మ్యాగ్నెట్ అనేది కరెక్ట్ పొజిషన్ చూసి మనము ఒకేసారి పెట్టేయాలన్నమాట. చూడండి లేకుంటే మనకి ఇబ్బంది పడతాము. మనమైతే ఇలా కరెక్ట్ పొజిషన్ చూసి దాన్ని పొజిషన్ చూసి ఇలా ఫిక్స్ చేసేయాలి. ఇప్పుడు స్క్రూలు వేసేసి మీకు స్టార్ట్ చేసి చూపిస్తాను. ఫ్రెండ్స్ చూసుకుంటే స్క్రూలు కూడా ఎక్కిచ్చేసాను అనమాట నీట్గా. చూసుకుంటే స్క్రూలు కూడా నీట్గా ఎక్కిచ్చేసాను. సో ఇప్పుడైతే మనమైతే సెల్ఫ్ కొడతాము. అంతకుముందు మనకు సెల్ఫ్ స్టార్టింగ్లో చూసారు కదా ఎంత గలీజ్గా సౌండ్ వస్తుందో. ఇప్పుడైతే మనకి ఎంత స్మూత్గా వస్తుందో ఇప్పుడు అది కూడా చెక్ చేద్దాము. సో తాళం అనేది స్టార్ట్ చేశాను. ఇక్కడ అయితే నా బండి అయితే స్టార్ట్ చేస్తున్నాను. చూడండి ఎంత స్మూత్గా అయింది బండి అనేది. చూడండి మళ్ళీ స్టార్ట్ చేస్తున్నాను. చూడండి మనకి ఎంత స్మూత్గా బండి స్టార్ట్ అవుతుంది. చూడండి ఫ్రెండ్స్ మనకైతే చూడండి ఎంత స్మూత్గా అయితే మనకి సౌండ్ రాకుండా అయితే మన సెల్ఫ్ మోటార్ అయితే పనిచేస్తుంది. సో ఇదే విధంగా మీరు ఎప్పుడైనా పాత మోటార్లు తీసినప్పుడు ఇలాంటి మోటార్లు మనకి వెనక బుష్ బాగుంటే తీసి పెట్టుకోండి. ఇలా సౌండ్ వచ్చేటప్పుడు మార్చుకోవచ్చు. లేదనుకుంటే మనకి బుష్ కూడా మార్చుకోవచ్చు. ఈ బుష్ ఎలా మార్చాలని ఇంకో వీడియోలో ఎప్పుడైనా చెప్తాను మీకు దీని గురించి. ఈ బుష్ ఎక్కడ దొరికిద్ది ఎలా మార్చుకోవాలనేది. సౌండ్ హెవీగా వస్తుందంటే చాలామంది వన్ వే క్లచ్ అనుకుంటారు. సో వన్ వే క్లచ్ అనేది బండి అనేది స్టార్ట్ కాకుండా ఆపేస్తుంది అనుకుంటేనే అది వన్ వే క్లచ్ ప్రాబ్లము. లేదు బండి బాగానే సౌండ్ వస్తుంది, హెవీగా సౌండ్ వస్తుందంటే కంపల్సరీగా మ్యాగ్నెట్లో ఉన్న బుష్ ప్రాబ్లం అనమాట. సో ఇలాంటి వీడియోలు అయితే వస్తుంటాయి కొత్త ఇంట్రెస్ట్. సో కొత్త విషయాలు అయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకే.